안녕하세요, 여러분. 작가의 선주입니다. 반갑습니다. 네, 저는 자기 전에 항상 책을 읽던 습관이 있는데요. 어릴 때부터 책을 잘 읽다가 어느 순간부터는 잘 읽지 않게 되더라고요. 그래서 성인이 되고 나서는 자기 전에 책을 읽기 시작한 지 한 3년 정도 된 것 같아요. 본격적으로 읽기 시작한 거는. 네, 이제 책을 읽다가 보면 밤에 자기 전에 저는 좀 더 잠이 잘 오기도 하고 다음 내용이 막 궁금해지기도 하면서 되게 설레는 마음으로 잠든 기억이 있거든요. 그래서 특히나 뭐 좋았던 내용들이라든지 설레는 내용이라든지 위로가 되는 그런 내용들을 읽었을 때는 좀 더 편안한 마음으로 잠들 수 있었던 것 같아요. 그래서 오늘 제가 구입한 책 중에 이 소란이라는 책이 있거든요. 작가 박연재님 산문집인데 오늘 여기서 좋았던 거를 조금 읽어드리려고 해요. 네. 처음 하는 ASMR이라 좀 부족할 수 있지만 끝까지 잘 들어주세요. 감사합니다. 그러면 소란 제가 읽어드릴게요. 겨울바다 껍질 추억박물관. 이미 흘러가버린 날들은 어디에 머무는 걸까? 몸을 부풀리던 봄도 시끄럽게 울어대던 여름도 살아있는 건 뭐든 뚝뚝 떨어지게 하던 가을도 사라지고 없다. 겨울은 춥고 높고 길다. 지나간 것들만 따로 모아놓은 박물관 같은 것이 있다면 어떨까? 입장료는 순도 높은 그리움 한 덩이. 그리움이 없는 사람들은 그 박물관에 들어갈 수 없다. 박물관은 과거란 무거운 짐을 가진 사람에게 방을 하나씩 제공한다. 나이가 많은 사람에겐 젊은 사람보다 더 큰 방이 주어질 것이다. 흘려보낸 것이 더 많을 테니까. 그들은 젊은 사람들보다 그곳에 더 자주 들를지도 모른다. 콧수염을 기르고 중절모를 쓰고 손수건으로 이마에 맺힌 땀을 콕콕 찍으며 아침부터 저녁까지 박물관에서 나오지 않을지도 모른다. 박물관을 지키는 문지기는 귀가 커다란 흰 백합들. 박물관 속 내 방에 들어가면 무엇을 보게 될까? 학창시절 친구에게서 받은 쪽지들이나 하도 많이 읽어 귀퉁이가 너덜너덜해진 동화책, 30살의 아버지가 6살에 내 손을 잡고 구멍가게에 가는 풍경, 벤치에 앉아있는데 무릎으로 툭 떨어지던 노란 은행잎 한 장, 무릎에 노란 멍이 들게 한 그 멍을 보고 비로소 가을이 왔구나 가슴 철렁하게 만든 그것을 볼 수 있을지도 모르겠다. 어쩌면 오래전 낙산사에 올라 바라본 비 맞는 동해 바다를 볼 수 있을지도. 떨어지는 빗소리를 듣던 20살의 나는 박물관을 거닐며 과거를 반추하는 이쪽의 나에게 어떤 표정을 지을까? 추억은 없는 박물관에나 가야 볼 수 있겠지만 괜찮다. 바다는 언제나 충만하게 일렁일 테니까. 나도 모르게 흘러버린, 완전히 사라진 것들이 그리울 때면 편지를 쓰고 싶어진다. 편지지를 선택할 수 있다면 출렁이는 겨울바다 한 장을 푹 찍겠다. 겨울바다 껍질로 출렁이는 밤. 겨울은 살아있는 모든 것들에게 혹독한 계절이다. 내가 할 수 있는 일은 그저 이 추위가 지나가길 묵묵히 기다리는 것뿐이다. 잎을 다 떨어뜨려 황량해진 겨울 나무들도 맨몸으로 서서 기다린다. 곤충들 중에는 알이나 고치 속에 들어가 긴 겨울을 버티는 것들도 있다. 그 속에서 그들은 자신이 무엇을 기다리고 있는지 모를 것이다. 기다림에 심취해 있는 것들은 자신이 무엇을 기다리고 있는지 모른다. 오래 기다리다 보면 해안을 갖게 되거나 변태할지도 모른다고. 저기 기다림의 고수가 오고 있다. 나이를 가늠할 수 없는 속눈썹 끝까지 꼼꼼히 늙은 겨울바다 한 채가 온다. 차가운 공기를 가르고 노련한 구두를 신고
지혜의 열쇠를 주러 오고 있다. 이렇게 일렁이는 종이는 처음이다. 놀랄 일도 아니다. 눈앞에 있는 것은 겨울바다 한 장이니까. 바다 위에 글을 쓰려면 손가락들의 멀미를 각오해야 한다. 조금 천천히 써야 할 것이다. 봄바다, 여름바다, 가을바다가 실컷 뒤척이고 일어서고 달리고 사랑하다. 몸 벗어놓고 어딘가로 사라졌을 때 그 벗어놓은 껍질이 겨울바다다. 저 일렁이는 껍질, 큰 핀셋으로 들어 올리려 해도 여간에서는 걷어낼 수 없는 커다란 껍질. 시무룩한 표정으로 일렁이는 겨울바다는 얼마나 캄캄한가. 겨울바다는 껍질로 출렁이는 밤이다. 겨울바다는 쓸쓸해 보인다. 지난 기억을 품고 이제 스스로 한껏 늙어 지혜로워진 바다다. 여러 날에 걸쳐 견고하게 늙어가는 겨울바다. 흰 수염에는 태양의 나이테가 그려져 있다. 바다는 지금보다 더 추운 날을 견디기 위해 잠잠해지기도 하는데 어쩌면 잠깐씩 죽어있는지도 모른다. 그렇지 않고서야 바람이 저리도 불안해하며 바다를 흔들어 깨울 리 없다. 바람은 애절하게 지친 기색도 없이 바다를 졸라맨다. 바다는 열반에 든 화상처럼 희미한 미소를 지은 채 눈을 감고 있을 뿐 여간에서는 일어나지 않는다. 오래 뒤척이다 잠깐 실눈을 뜨기도 하지만 대체로 입을 꼭 다문 채 일렁인다. 바다가 죽지 않았다는 증거를 그 희미한 미소에서 찾을 수밖에 없다. 마음이 고단할 때 어디 내장기관 깊숙한 곳에 구멍이라도 하나 뚫린 것처럼 몸속에서 자꾸 휘파람 소리가 들릴 때 겨울바다에 가고 싶어진다. 가서 속에 고여있는 온갖 찌꺼기들을 눈 하나 깜짝하지 않고 휙 던지고 싶다. 바다는 넙죽넙죽 폐기된 마음들을 집어삼킬 것이다. 투정하지 않을 것이다. 엎질러진 머리칼들이 시원하게 뺨을 때려줄 때, 뺨이 투명한 생채기로 물들 때 위안을 받을 수 있겠지. 때론 말없이 그저 고요하게 자리를 지켜주는 것이 정말 고마운 일이란 생각이 든다. 바다는 날마다 새로운 길을 준비하고 밤마다 무거워진 길을 털어내는 고단한 작업을 하면서도 한 번도 찡그러지 않는다. 수평선처럼 길게 누워 흘러가는 일. 우리는 저마다 작은 바다를 가지고 있다. 내 몸에 작은 바다가 살고 있음을, 그리하여 본능적으로 큰 바다와 함께 흐르고 싶어함을 알겠다. 감정이 격해질 때 눈물을 흘리는 것도, 그 눈물이 짠 이유도 모두 바다 때문이다. 마음이 크게 휘어질 때나 폭풍처럼 달려가 어디 높은 벼랑에서 아래를 향해 훌쩍 뛰어내리고 싶을 때가 있다는 사실에 놀랄 필요가 없다. 몸속에 사는 작은 바다가 성이나 요동치고 있는 것이니까. 그럴 때는 그냥 어디 평평한 곳에 누워 작은 바다가 얌전해질 때까지 기다리는 것이 좋다. 수평선처럼 길게 누워야 한다. 큰 바다와 합류하여 흘러가는 일을 상상해야 한다. 여러분 잘 들으셨나요? 저는 개인적으로 가장 좋았던 문장이 있는데요. 바로 바다는 날마다 새로운 길을 준비하고 밤마다 무거워진 길을 털어내는 고단한 작업을 하면서도 한 번도 찡그리지 않는다. 이 문장이에요. 이 문장이 정말 좀 많이 와닿더라고요. 여러분도 힘들 때 바다 찾아간 적 많이 있으시죠? 저도 정말 스트레스가 많이 쌓이거나 힘들 때 아니면 도저히 인생에서 답이 보이지 않을 때 바다를 찾아가고는 하는데요. 그럴 때마다 바다는 정말 묵묵히 들어주잖아요. 아무런 대가도 없이 그저 들어주고 또 바다의 모든 것을 털어놓고 오면 또 이상하게도 해답을 찾을 때가 많더라고요. 정말 바다한테는 그런 힘이, 능력이 있는 것 같아요. 혹시 여러분들도 힘든 일을 겪고 계신다든지 풀리지 않는 문제들이 있으신다든지 하시면 바다에 가서 한번 마음속으로 질문을 해보세요. 아니면 직접 말로 건네보셔도 좋고요. 그러면 정말 원하는 답을 진정으로 얻으실 수 있을 거예요.
지금까지 들어주셔서 정말 감사하고요. 항상 행운이 깃드는 하루하루 보내시길 바랄게요. 감사합니다.